결혼을 해서 남자의 짝이 된 사람을 뜻하는 단어인 아내의 옛말은 가디라고 하는군요 영어의 god이 아니에요 다시 버시는 부부의 옛말이라고 합니다 각서라고 아내를 대하는 하늘의 십 개명입니다 1. 아내를 관리하지 말라 아내는 재산이 아니라 동반자이다 동반자란 명령의 관계가 아니라 협조의 관계이다 2. 결혼 초기에 보여주었던 사랑을 계속 보여주라 계속적으로 흐르지 않는 사랑은 썩게 마련이다 사랑은 연탄불과 같다 계속 붙지 않으면 꺼지게 된다 3. 기다리지 말고 먼저 하도록 하라 시간이 가면 해결되겠지 남자 체면에 그럴 수 있나? 여필종부 아닌가? 여자의 미덕은 순종이다 라는 생각은 아예 말라 4. 아내를 생갑으로 만들지 말라 새벽 1, 2시에 늦게 들어오는 버릇을 고치라 휴일에 혼자 외출하지 말라 5. 아내를 남과 비교하지 말라 가정에서 내 남편, 내 아내가 최고라는 금지를 갖고 살라 6. 상을 찌푸리고 집에 들어가지 말라 가정은 병원이 아니다 그대의 미소, 웃는 소리, 명랑함, 그대의 하잘 것 없는 이야기가 아내의 행복을 결정한다 7. 아내 앞에서 으슥대지 말라 그녀는 그대를 아는 면에서 귀신이니라 아내에게 허풍을 떨거나 허세를 부리지 말라 아내는 속속들이 그대의 모습을 다 알고 있다 8. 아내를 돈주머니로 여기지 말라 가정은 투자회사가 아니다 9. 아내에게 훈장 노릇하지 말라 사랑은 서로 보충하는 것이다 억압적인 말 시 가르치려는 태도로 아내를 대하지 말라 부부는 피차 부족한 구석을 보충해 주는 관계이다 10. 비밀을 두지 말라 사랑은 아는 것이다 그대가 아내에게 알리고 있지 않는 분량만큼 그대는 아내를 사랑하고 있지 않다 진실은 신뢰감을 갖게 하고 서로 책임을 나누려 한다